ఈరోజు నేను వాచ్ అయితే కొనుక్కున్నాను. రీఓపెనింగ్ అయితే చేద్దాం. బోట్ స్ట్రాంగ్ కార్డ్. ఓకే, ఓపెన్ చేద్దాం. ఓకే, ఛార్జింగ్ వచ్చేసి ఇలా ఉంది. ఓకే, తీసేద్దాం. ఓకే, వాచ్ అయితే పక్కన పెడదాం. ఓకే, వచ్చాడో చూద్దాం ఫ్రెండ్స్. ఇంకేమున్నాయి? ఇంకా అయిపోయింది. ఇంకా పక్కన పెట్టేద్దాం. వాచ్ పెట్టి ఇదైతే థ్యాంక్ యూ అని చెప్పారు. ఇదైతే వాలంటరీ కార్డ్ అనమాట. వాలంటరీ చూసుకోండి, 1 year వాలంటరీ వచ్చింది. ఇది వచ్చేసి గైడ్ అనమాట. యూజ్ చేయాలి, ఎలా యూజ్ చేయాలి అలాగనమాట. చాలా పెద్ద ఉంది ఇది, చూసుకోండి ఎంత పెద్ద. ఓకే కదా, సరేనండి. ఇదైతే మాత్రం ఛార్జింగ్ వేరండి. ఇదిగోండి మ్యాగ్నెటిక్ అనమాట. ఇదిగోండి దీనికి మ్యాగ్నెట్ అనమాట. ఇదిగోండి ఇలా పెట్టుకుని ప్లగ్ వేసుకుంటే అయిపోతుంది, ఛార్జింగ్ ఎక్కేస్తుంది. తీసేద్దాం. ఇప్పుడైతే ఆన్ చేద్దాం. ఆన్ అవుతుంది. ఆల్రెడీ నేను యూజ్ చేస్తాను. ఎక్కడైతే స్పోర్ట్స్ వచ్చింది ఫస్ట్. నెక్స్ట్ బ్రీత్. ఇదైతే బ్రైట్నెస్ అయితే తక్కువ బ్రైట్నెస్. ఇదైతే మొబైల్ అలా కాదు, వాల్ పేపర్. ఇది మెసేజ్లు అన్నీ వస్తాయి, కనెక్ట్ చేసుకోవాలి. హార్ట్ బిట్ ఇది. ఇదైతే డే అండ్ నైట్. ఇదైతే క్లౌడ్. ఫోన్ ఇది కనెక్ట్ చేసుకుంటూ అవుతుంది ఫ్రెండ్స్. ఇదైతే రికార్డెడ్ అన్నీ. బ్యాక్కి వెళ్ళిపోదాం. స్పోర్ట్స్, బ్రీత్. దట్స్ ఆల్ గర్ల్స్. వాచ్ అయితే మాత్రం చాలా బాగుంది. హార్ట్ బీట్ అన్నీ కూడా చెప్తుంది. ఇదైతే నేను నాది మా డాడీది ఫోటో పెట్టుకున్నాను. ఇవ్వండి.